ইমামুল আতকিয়া আহমদ হাসান শাহ, ইমামুল আতকিয়া আহমদ হাসান শাহ, وجودش در جهان پیغام رحمت، حیات پاکشان نقش هدایت، بگو این گلشن قرآن و سنت. মাওলানা আহমদ হাসান রহমতুল্লাহ আলাইহি বলে এক সময় সফরত যাদ্দে এক জাগাত ভুক লাইগ্যে দে, ভাত হাইবাল্লাই অটলত ঢুইক্যে। হডে? Hotel, hotel. Restaurant হয় দে রে, যিয়ান হইবা হঅ না। হোটেলত, ভাতর হোটেলত ঢুইক্যে, ভাত হাইবাল্লাই। এহন ইবা তো ওলি। ন মাতর। জিরি ইমাম সাব প্রতিষ্ঠাতা ইবা ওলি। ওলি হারে হয়? দুনিয়ায় কি হঅর ন হঅর ইক্যা ন চাই, সুন্নত মাইনতে চাই। ওলি ইবা নয় নে? এনি বেডা বলে হোটেলত যাইয়েরে গিয়ারে হঅদ্দে, বয় ফুয়া যিবা আছে, এডে হাজ গরেদ্দে, ইক্যা। আঁই দুয়া ভাত হাইয়ুম, তবে আঁই চিয়ার টেবিলত ন হাই, চাইয়ো ইয়া। এক্কান সাধারণ বিষয়। চিয়ার টেবিলত ভাত হঅন হনো গুনা দো নয়, হারাম দো নয়। হাইলে চিয়ার টেবিলত ভাত হাইলে হনো গুনা অইবো দো নয়, হারাম হাম গরিয়ে দে নয়। তো হঅদ্দে কিয়া চিয়ার টেবিলত ন হঅর কা? হঅদ্দে জিন্দেগিত রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে চিয়ার টেবিলত ন হাই, এতল্লাই ন হাই। সয়া। তো হঅদ্দে এডে আঁরে নিচে বইয়েরে ভাত দিত ফারিবা নে দুয়া? আঁই টিঁয়া দো দে দি। আঁর নিচে বইয়েরে, আঁর হাঁদর মইধ্যে এক্কান আজি নোয়াল আছে দে, ইয়ানরে দস্তরহানা বানাইয়েরে দুয়া ভাত হাইয়্যে, দিবা নে? হয়তো সদরত্তু ফুছার লই যা ফরিবো। ইতে সদররে গেইয়্যে। যাইয়েরে হঅদ্দে, ও আরে মানুষ উগ্গা দেইতে ফঅল মিক্যা ও। ইবা বলে ফঅল। দেইখ্যো নি? হঅদ্দে ইবা বলে চিয়ার টেবিলত ন হাইবো, নিচে বই হাইবো, টিঁয়াও বলে অদে দিবো। তুই ইবারে ভাত দিয়ুম নে? সদর হঅদ্দে ওডা চিয়ার টেবিলত ন বইলে জাগা এক্কান হালি থাইলে কাস্টমার আর উগ্গা বেশ বই ন ফারন নে। কিন্তু কুনত গরি দিলে দেখে। জিরি মাদ্রাসার প্রতিষ্ঠাতা মুজাহিদে আজম হযরত মাওলানা আহমদ হাসান রহমতুল্লাহি আলাইহি। যিবা ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহি আলাইহির উস্তাদ ও মুরব্বি। ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহি আলাইহি হানা হাইয়ে দে জিরির আহমদ হাসান সাহেব রহমতুল্লাহি আলাইহির বাড়িত থাইয়েরে। ঘর ইয়ানর হানা যেতুক্কুন হাইয়ে বেগ্গুন বড় আলেম। সুবহানাল্লাহ। মুফতি আজিজুল হক সাহেব রহমতুল্লাহি আলাইহি একই ঘরর হানা হাইয়ে মুফতি নুরুল হক সাহেব রহমতুল্লাহি আলাইহি, যিবা বর্তমান কারি নুরুল্লাহ সাহেব হুজুরর আব্বা, ইবা হানা হাইয়ে দে ঘর ইয়ানত। জিরির সাবেক মুহতামিম মরহুম মাওলানা শাহ তৈয়ব সাহেব রহমতুল্লাহ আলাইহি একই বাড়ির হানা হাইয়ে। এইল্যা হানা হাইয়ে দে একজন এহনো বাকি আছে। ইবা অইয়ে দে জামিয়া ইসলামিয়া ফটিয়ার বর্তমান শাইখুল হাদিস, সদরে মুহতামিম, বর্তমান জামিয়া ইসলামিয়া ফটিয়ার প্রধান মুফতি, উস্তাজুল আসাতিজা, উস্তাজুল মুহাদ্দিসিন, ফকিহুদ্দিন, হাফেজ মুফতি আহমদুল্লাহ সাহেব, বারাকাল্লাহু ফি হায়াতিহি। ইবা জগৎ বিখ্যাত আলেম অইয়ে দে মাওলানা আহমদ হাসান সাহেব রহমতুল্লাহি আলাইহির সরাসরি রুহানি তাওয়াজ্জু অইয়ে। সুবহানাল্লাহ। ইবা নাতি। ইবা যেতবার বলে জিরির আহমদ হাসান সাহেব রহমতুল্লাহ আত তুলতো, এতবার আল্লাহর হাঁছে হইতো দে, আল্লাহ, আঁর নাতি আহমদুল্লাহরে বড় আলেম বানাই। আল্লাহ যেন হইয়ে, এন কবুল গরি দে, মুফতি আহমদুল্লাহর মতো মুহাদ্দিস বাংলার জমিনর মধ্যে দ্বিতীয় আর নাই। এত বড় মুহাদ্দিস। এক ওয়াসেতায় ইবা ডাইরেক্ট হাকিমুল উম্মত আশরাফ আলী থানবীর খলিফা। এক ওয়াসেতা মাঝখানে। এক ওয়াসেতায় ইবা শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দির ছাত্র। শুধু মাঝখানে ওয়াসেতায়। ইবা মজমাউল বাহরাইন। জিরির আহমদ হাসান সাহেব রহমতুল্লাহি আলাইহি চার দোয়ানর ভিতরে নিচে বইয়েরে আজি নুমাল ইয়ান দিয়েরে দস্তরখানা বানাই, এডে বই বইয়েরে ভাত হার। হাদ্দে এন দৃশ্য, এন ভাবে ভাত হাদ্দে, দেহার মুখত লাগেদ্দে উগ্গুয়া গোলামে হানা হার। আদব ইয়ান। অ বন্দা, ভাত হদ্দে তুঁই এক্কা গরি চিন্তা গরি চঅ না। চইল হডে আছিল, ধান খেতি হনে গইত্তো? হডে ফাইলা, তেল হডে ফাইলা, আলু হডে ফাইলা, বর ফাতা হডে ফাইলা, এদিগ্গিন বেগ্গিন মুহূর্তর ভিতর তোঁয়ার গরাসত আনি দিয়ে দে। এক গরাস ভাতর ভিতর যেদিগ্গিন উপাদান আছে, ইন বেগ্গিন হনো এক জাগাত অইয়ে দে নয়, এক এক দেশত এক এক জেলার মইধ্যে অইয়ে দে জিনিস ইন বেগ্গিন আল্লাহ পাকে কুদরতি ভাবে অনর হাতর মুঠোর ভিতর আনি দিয়ে দে, ইয়ান আল্লাহ প্রদত্ত বড় নিয়ামত নয় নে? এই নিয়ামত্তিন হাইবার সতি একবার বিসমিল্লাহ কেনে ন হইলা? এই নিয়ামত্তিন হাইবার সতি এন গরি বোয়া ন ফরিব নে? দেহার মুখত লাগা ফরিব দে একজন গোলামে হানা হার। জিরির আহমদ হাসান সাবে হানা হার দইল্লা গোলামে হার ফান। ডাহা দি হলো চেয়ার টেবিলত বই বইয়েরে মানুষ দুয়া জেন্টলম্যান ভদ্রলোক, উনে সিগারেট হাদ্দে দেনা আতে, চা হাদ্দে বাঁ আতে। সিগারেট হন আতত? দেনা আতত, চা বাঁ আতত। ইবা যেত্তে সুন্নত তরিকা হানা হার, প্লেট ফরিষ্কার গরি হার। আবার আড্ডি সুঁই হার, ওঁল এক্কা ছাড়িয়েরে হার, ইন বেগ্গিন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত। হ্যাঁ, দেইতে লাগে দে জমানাত হইবে দে, জিন্দেগি না, নাদান, রাক্ষস। এইল্লা লাগে রে। কিন্তু ইন বেগ্গিন রসুলর সুন্নত। ইন বেগ্গিন ফালন গরেদ্দে হন জাগাত? হোটেলর ভিতর দুনিয়ার মানুষ বেগ্গুন চেয়ার টেবিলত বই বই, কিয়ে বাঁ আতে হার, কিয়ে দেনা আতে মোবাইল গরের, কিয়ে বাঁ আতে হার, কিয়ে থিয়াই হার, কিয়ে আঁডি আঁডি হার। এইল্লা এক্কান পরিস্থিতিত জিরি মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাই নিচে বইয়েরে হানা হার। আরো সুন্নত তরিকায় হাদ্দে, ওই বাঁ আতে চা হার, দেনা আতে বিড়ি হইলেও হ, সিগারেট হইলেও হ, হাদ্দে, উনে বলে জিরির আহমদ হাসান সাবরে ঠেসারাইয়েরে হদ্দে, ও, তোঁয়ারার দেশত কুত্তায় কি হায়? তার মানে, এন গরি কি হর, এন হর, ঠেসারাইয়ে। আর ইবা তো মুজাহিদে আজম। ইবা জমিদারর ফুয়া জমিদার। ইবা জুব্বা গাত দিয়ে তো মাথাত টুপি দিয়ে বুলি ভিক্ষুক মনে ন গরিবো। ইবা কিয়ারে ভয় ন গরে আল্লাহ ছাড়া। মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাই, যেত্তে ওই ভদ্রলোকুনে অনরার দেশর কুত্তায় কি হায় ফুছার লইয়ে, এন উগ্গুয়া জুয়াব দিয়ে দে, জুতা দিয়েরে আর বাড়ি দিয়া ন ফরে ফান অই গিয়ই। মাওলানা আহমদ হাসান সাবে হদ্দে, আঁরার দেশর কুত্তা অলে ডেনা আতে সিগারেট হায়, বাঁ আতে চা হায়। ইমামুল আতকিয়া আহমদ হাসান শাহ, ইমামুল আতকিয়া আহমদ হাসান শাহ, وجودش در جهان پیغام رحمت، حیات پاکشان نقش هدایت، بگویی گلشن قرآن و سنت. إن أولياء الله لا خوف عليهم ولا هم يحزنون. الذين آمنوا وكانوا يتقون. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إنك لست بخير من أحمر ولا أسود إلا أن تفضله بتقوى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী কথা আজিমপুর হিলফুল ফুজুল যুব সংঘের উদ্যোগে আয়োজিত আজিয়ার এই বার্ষিক ইসলামী মহাসম্মেলনত মহান আল্লাহর মহান হুকুম সালাতুল আসর তথা আসরর নামাজ আদায় গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, দোকানে ফাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে উম্মতর হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর জবানত্তুন কিছু দ্বীনি ইমানি মুজাকারা, আলোচনা শ্রবণ গরিবার নিয়তে আঁর মতো অযোগ্য নগণ্য গোলাম সহ অনরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরিয়ে, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো। বিশেষ গরি আসরর আগে যিবা অনরার সামনে বয়ান গরিগি, সমদিয়া আশরাফুল উলুম মাদ্রাসার সম্মানিত উস্তাজুল হাদিস, মুহাদ্দিস, প্রতিভাবান আলেমে দ্বীন, তরুণ আলেমে দ্বীন, বিশিষ্ট লেখক ও গবেষক, আঁর অত্যন্ত স্নেহভাজন ছোট ভাই হযরতুল আল্লাম জনাব হযরত মাওলানা মুফতি আহমদুল্লাহ সাহেব, হাফিজাহুল্লাহু তাআলা ওয়া রাআহ, এবং মগরিবর নামাজর পরপরেই আজিয়ার মাহফিলর অন্যতম মেহমান, প্রধান মেহমান, জামিয়া ইসলামিয়া আজিজুল উলুম বাবুনগর মাদ্রাসার সম্মানিত শাইখুল হাদিস ও প্রধান মুফতি, বাংলাদেশের শীর্ষ মুফতিয়ানে কেরাম অলর মধ্যে একজন, জমানার ওলি, হাজার নয়, লক্ষ লক্ষ উলামায়ে কেরামের উস্তাজ, উস্তাজুল হাদিস, পবিত্র বুখারী শরীফের অন্যতম ভাষ্যকার আল্লামা মুফতি মাহমুদ হাসান বাবুনগরী দামাত বারাকাতুহুমুল আলিয়া বারাকাল্লাহু ফি হায়াতিহি হযরত আলহামদুলিল্লাহ অনরার এলাকাত তশরিফ আইন্যে। হুজুরে মাগরিবর পরপরে গুরুত্বপূর্ণ বয়ান গরিবো ইনশাআল্লাহ। এবং আজিয়ার মাহফিলর প্রধান বক্তা বাংলাদেশর শীর্ষস্থানীয় ওয়াইজিন অলর একজন মাওলানা আনিসুর রহমান আশরাফি, তেঁই ইনশাআল্লাহ নির্ধারিত সময়ে বয়ান গরিবো। বছরে এক্কান দিন এলাকার যুবক ভাইঅল, মুরব্বিঅলে পরামর্শক্রমে এক্কান দ্বীনি মাহফিলর ইন্তজাম গরে। আঁরা এলাকাবাসী যারা আছি, আঁরার উঅর দায়িত্ব এবং কর্তব্য অইয়ে দে ইয়ানরে হাজ মনে গরন। দোয়ানর হাজ ফত্তিন চলের, হালিও চলিবো। বাড়ির হাজ ফত্তিন চলের, আগামী হালিও চলিবো। ইয়ানরে যদি আঁরা হাজ মনে গরি দে অয়, এই দ্বীনি হাজ ইয়ানরে যদি নিজর হাম মনে গরি, কিছু সময় উম্মতর ওলামায়ে কেরামর সোহবতত বইলে কি লাভ অইবো? হাদিস শরীফর মইধ্যে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, হনো দ্বীনি মজলিস যেডে আল্লাহ এবং আল্লাহর রসুলর আলোচনা চলে, এডে যদি হনো মানুষ অংশগ্রহণ গরে দে অয়, তইলে আল্লাহ পাক রব্বুল আলামিন ইতারারে বিভিন্ন প্রকারর পুরস্কারে তারারে পুরস্কৃত গরিবো। 1 নম্বর, বেগ্গুনে শান্তি তোয়ায়। কিন্তু শান্তি যেডে তোয়া ফরে, যেডে শান্তি আছে, এডে হনিকিয়ে ন তোয়ায়। আঁরার ফটিয়ার বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি হুজুরে হইতো দে, হদে শান্তি, শান্তি, চাইরমিক্কা শান্তি তোয়ার। সারা পৃথিবীত অশান্তি সৃষ্টি গরে দে হনে শান্তির মইধ্যে নোবেল দে। নোবেল দে দে হনে? গুরা দুনিয়ারে অশান্ত গরি রাইক্কে দে উনে। তো প্রকৃত শান্তি ইয়ান হন জাগাত, ইয়ান আঁরা আজ ফইয্যন্ত ইয়ানর সঠিক ঠিকানা ন ফাই। বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, হদে মানুষ হজনে রোডর মইধ্যে লেই দিয়ে দে শান্তি চাই, শান্তি চাই। রোডে হদে না, আঁর উঅরে এদিন গাড়ি চলের না, আঁর অশান্তি, আঁই মরি, তুই আঁত্তু হইলে শান্তি তোয়ার। হন জাগাত আছে দে শান্তি? রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, যারা এই সমস্ত দ্বীনি মাহফিলত, দ্বীনি মজলিসত অংশগ্রহণ গরিবো, নাজালাত আলাইহিমুস সাকিনা, আল্লাহর পক্ষত্তুন ওই মানুষ উনর উঅর স্পেশাল শান্তি বর্ষিত অইবো। সুবহানাল্লাহ। শুধু তা নয়, ওয়া গাশিয়াতহুমুর রাহমা, আল্লাহর রহমত তারা বেগ্গুনরে চতুর্মুখে আবৃত গরি রাখিবো, ঢাকি রাখিবো। ওয়া যাকারাহুমুল্লাহু ফিমান ইনদাহ। শুধু তা নয়, এই সমস্ত মজলিসত যারা অংশগ্রহণ গরে, তারার ব্যাপারে স্বয়ং আল্লাহ আরশে আজিমত ফেরেশতা অলর সামনে তারার আলোচনা গরে। সুবহানাল্লাহ। এতল্লা ভাই, ইয়ান হাজ মনে গরো, ইয়ানরে নিজর হাজ মনে গরি আইয়েরে বইয়ো। বিশেষ গরি মগরিবর নামাজ বেগ্গুন এডে আতরাফর মসজিদত ফরিয়েরে নামাজর ফর ফর বেগ্গুন বই যাইবান গই। আল্লামা মুফতি মাহমুদ হাসান বাবুনগরী, তেঁই সহজে দূরর ধারর সফর গইত্তো ন চায়, যেহেতু বুখারী শরীফর মতো কিতাবর পাঠদান গরা ফরে, মাদ্রাসার মইধ্যে নিয়মিত ক্লাস গরা ফরে, শরীরও প্রায় তেমন সুস্থ নয়, অসুস্থ শরীর লই অনরার হাছে আইস্যে দে মেহমান হিসাবে। বেগ্গুন আইয়েরে বইবান, আল্লাহ বেগ্গুনর আইয়ানি বইয়ানিরে কবুল গরুক, আল্লাহুম্মা আমিন। মাহফিল পরিচালনা কমিটির পক্ষত্তুন আঁর উগ্গা বিষয়বস্তু নির্ধারণ গরি দিয়ে। কিছু কোরআনে মাজিদর আয়াত। এই আয়াতুনর সারাংশ অইয়্যে দে প্রকৃত আউলিয়ায়ে কেরামের পরিচয়। অলি হারে হয়? আল্লাহ কোরআন শরীফর মইধ্যে বয়ান ফরমার, আলা ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। আল্লাযীনা আমানু ওয়া কানু ইয়াত্তাকুন। আল্লাহ হদ্দে, যারা আঁর দুস্ত, আঁর অলি, আঁর বন্ধু। অলি শব্দর অর্থ অইয়্যে দে বন্ধু। অলি ইবা অইয়্যে দে এক বচন, ইবার বহু বচন অইয়্যে দে আউলিয়া। এইল্লা আল্লাহর যে সমস্ত আউলিয়ায়ে কেরাম অল আছে, আল্লাহর দুস্ত, আল্লাহর বন্ধু অল আছে, হদ্দে লা খাউফুন আলাইহিম, ইতারাল্লাই সামনর জগতত হনো প্রকারর ভয় নাই। ওয়ালা হুম ইয়াহজানুন, আবার দুনিয়ার মইধ্যে ইতারার রাহি যাদ্দে জিনিস ইন লইয়েরে ইতারাত্তুন টেনশনও নাই। এহন অলি হারে হয়? কোরআনর মইধ্যে আল্লায় আউলিয়ায়ে কেরামর পরিচয় দিয়ে দে শুধু দুইয়ান জিনিস দি। الذين آمنوا وكانوا يتقون। যে সমস্ত ইমানদারর দিলর ভিতর আল্লার ভয় আছে, সমস্ত ইমানদার বেগ্গুন আল্লার ওলি। সুবহানাল্লাহ। তইলে আউলিয়ায়ে কেরামর পরিচয় আল্লায় কোরআনত দিয়ে দে। ওলি হারে হয়? الذين آمنوا, যারাত্তুন ইমান আছে, যারা আল্লারে বিশ্বাস গরে, আল্লার ফেরেশতারে বিশ্বাস গরে, আসমানি কিতাবসমূহরে বিশ্বাস গরে, নবী রসুলগণরে বিশ্বাস গরে, পরকালের দিবসরে বিশ্বাস গরে, তকদিররে বিশ্বাস গরে, মৃত্যুর পর পুনরায় আবার আল্লার সামনে যাইয়েরে উপস্থিত অওয়া ফরিবো দে, ইয়ানরে বিশ্বাস গরে, ইন মুখে স্বীকার গরে, আবার হাজে হর্ম হাজ গরিয়েরে ইন আবার প্রমাণ গরে। মুখে স্বীকার গরে, দিলে বিশ্বাস গরে, আবার হাজে হর্মে ইয়ান প্রমাণ দে। ইবারে হয় দে ইমানদার। ইবারে হয় দে কি? ইমানদার। বর্তমান সারা পৃথিবীত মুসলমান অলর সংখ্যা প্রায় 250 কোটির ঊর্ধ্বে। ইন অইয়ে দে আইডি কার্ড হিসাবে, আইডি কার্ড হিসাবে, ন্যাশনালিটি হিসাবে মুসলমান দে। প্রকৃত ইমানদার, প্রকৃত মুসলমানর যদি তালিকা গরা গেলে, মানুষর ইমানর এমন অবস্থা অই গিয়ই দে, হাজারর মইধ্যে উগ্গুয়া ফা যাইবো ফান ন লাগের, লাখর মইধ্যে আতিক্কা উগ্গুয়া ফা যাইবো। নইলে এন অই ন ফারে। আজিয়া সারা পৃথিবীর মুসলমান, 250 কোটি মুসলমান, মাত্র 80 লক্ষ ইহুদির আতত এমনভাবে লাঞ্ছিত, এমনভাবে পরাজিত, ইন হনোদিন কল্পনা গরা ন যায়। তইলে বুঝা যাদ্দে, আঁরা আইডি কার্ড হিসাবে মুসলমান, আঁরা ন্যাশনালিটি হিসাবে, জন্মসূত্রে, পিতার সূত্রে, মার সূত্রে, বংশর সূত্রে আঁরা মুসলমান অইলেও, ইমানদার অইলেও, প্রকৃতপক্ষে ইমানদার যারারে হোয়া যাইবো, যারা প্রকৃত ইমানদার, যারার কলিজার ভিতর, দিলর ভিতর আল্লার উঅর বিশ্বাস আছে, রসুলর উঅর বিশ্বাস আছে, আখেরাতর উঅর বিশ্বাস আছে, এইল্লা ইমানদারর সংখ্যা একেবারে নগণ্য, একেবারে জিরোর কোটাত আই যাইবার হাছাহাছি। এতল্লাই ওলি অইবার আগে ইমানদার অওয়া ফরিবো, শর্ত ইয়ান। যিবার ইমানত্ত নাই, ইবা ওলি কেনগরি অইবো? الذين آمنوا, যারা পরিপূর্ণ ইমানদার। 2 নম্বর, وكانوا يتقون, যারার কলিজার ভিতর আল্লার ভয় আছে। ওলি অইবল্লাই ইবাত্তুন কলিজাত আল্লার ভয় থাআ ফরিবো অন্তরত। ইবা নিজে যদি আল্লারে ভয় ন গরে দে অয়, তো ইবাল্লা সম্পর্ক গরিবো তো উনে কেন আল্লারে ভয় গরিবো? আরেক কিতাবর মইধ্যে, শরহে আকায়েদে নসফি উগ্গুয়া আকিদার কিতাব আছে, ইবার মইধ্যে ওলির পরিচয় দিয়ে দে 1 নম্বরত ওলি অইবল্লাই هو العارف بالله। 1 নম্বরত ওলি অইবল্লাই ইবা নিজত্তুন আল্লারে চিনা ফরিবো। ওলি অইবো দে হন, ওলিয়ে হারে চিনে? আল্লারে চিনে। আইচ্ছা, অনে হন চাই, যিবা ওলি, ইবা নিজে যদি আল্লারে ন চিনে, তা আঁই যদি ইবার হাঁছে যাই, তে ইবা আঁরে হারে চিনাইবো? তে ইবা যেত্তে আঁরে আল্লারে চিনাই ন ফারিবো, আঁর যে ফত যা আছে বেগ্গিন ছিনাইয়া লইবো, আতাই ফেলাইবো, ধুকা হাই যাইয়ুম। এতল্লা প্রকৃত ওলি অইবল্লাই ইবা 1 নম্বরত আল্লার পরিচয় থাআ ফরিবো, আল্লার জাত ও সিফাত সম্পর্কে ইবাত্তুন অবগত থাআ ফরিবো। 2 নম্বরত المجتنب عن المعاصي, ওলি হয় দে ইবা গুনাহ গরিত ন ফারে। হ্যাঁ, ওলি হয় দে ইবা গুনাহ গরিত ন ফারে। ইয়া বউত জাগার মইধ্যে বিভিন্ন জনে আইয়েরে রিপোর্ট গরে দে, হদ্দে হুজুর অমুক জাগাত গেলাম দে, এডে বেগ্গুনে মদ হার দে। আবার সাইনবোর্ডও দিয়ে দে ইয়ান বলে ওলি অলর দরবার। আইচ্ছা, ওলির দরবারর মইধ্যে মদ থাইত ফারিবো না? মাতো না। ইয়ান এক্কান হারাম, মারাত্মক পর্যায়র গুনাহ। গুনাহ গরিবো ইন্দে আবার ওলি দাবি গরিবো, ইন প্রকৃত আউলিয়ায়ে কেরামর পরিচয় ন। এতল্লা ওলি অইবল্লাই আল্লার জাত ও সিফাতর এলম থাআ ফরিবো। 2 নম্বরর মইধ্যে নাফরমানি যত আছে, গুনাহ যত আছে, বেগ্গিনত্তুন বাঁচি থাআ ফরিবো। এতল্লা এই জমানা ইবাত, যেই জমানাত মানুষ নাফরমানি গরি গরিয়েরে, হার আগে হনে জাহান্নামত যাইবো ইয়ানর প্রতিযোগিতা লাগাইয়ে, হার আগে হনে জাহান্নামত আগদি জাপ মারিবো, ইয়ানর প্রতিযোগিতা লাগাইয়ে। এই যুগর মইধ্যে যদি আল্লাহর ওলি বইনতো চাইলে, ও ইমানদার যুবক, গুনাহ ছাড়ি দঅ, যিবা যিবা গুনাহত্তুন বাঁচিবো, ও বেগ্গুন আল্লাহর ওলি। সুবহানাল্লাহ। হদ্দে হুজুর, গুনাহ ছাড়িতে কেমনে? ইন এ জবানত সম্ভব নে? বন্দায় চেষ্টা গইল্লে ফারে। ফারে নে ন ফারে? কিতাবত এক্কান ঘটনা লেইক্কে দে সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি। ইবা উগ্গুয়া যুবক, আবার মুহাদ্দিসও, ইবা আবার আল্লাহর ওলিও। বুড়া ন অইয়ে, জোয়ান। এক জাগাত সফর গরেদ্দে, যাইতে যাইতে হদ্দুর যাইয়ে, ইবাত্তুন ক্লান্তি লাগের, অরান লাগের। তো ইয়ান ও ফথে ফথে রাস্তায় রাস্তায় যাত্রী চঅনি আছে। এঁত্তে যাত্রী চঅনি আছিল নে? গাড়ি আছিল নে? এঁত্তে মানুষ সফর গরি দে গাধাত গরি, ঘুড়াত গরি, উঁড়ত গরি। তো যাইতে যাইতে এক জাগাত যাইয়েরে এক্কান তাম্বু টাইক্কে। তাম্বু তো চিনো? তেরফাল। টাকিয়েরে ইবা এডে ভিতরে সাবাত বইয়েরে, ও কিছু হানা ফিনা ফোঁয়ারে লইগিয়ে দি হারুয়া। আতিক্কা হঠাৎ তাম্বুর ভিতরে এক্কেবারে কোমল, নরম, সুন্দর এক্কান হাত তাম্বুর ভিতর ঢুকাই দিয়ে, বাআত্তুন ভিতরে একবারে হাত ঢুকাই দিয়ে। সুলাইমান ইবনে ইয়াসারে ফইলা মনে গইজ্জে দে, ইবা হনো উগ্গুয়া ভিক্ষুক টিক্ষুক অইত্তারে, মাইনষত্তুন ভিক্ষা চাআদ্দে রে। মাইনষে এইল্লা আত ন ফাতে না, এনগরি আত টাইন্নে। ইবা এক্কান রুটি হাদ্দে, তুন ছিঁড়িয়েরে আদ্দান রুটি ভিক্ষুক মনে গরিয়েরে ওই আতিয়ানত দিয়ে। ইবা আতিয়ান ন লারে। সুলাইমান ইবনে ইয়াসারে হদ্দে, কেন আদ্দান দিতে ন লইলে মানলো। বউত মানুষ আছে দে এইল্লা তো, ফোয়াছা বিশেষ গরি। ইতারে এক্কান দিলে ন লয়, আর একবার দিলে ন লয়, তিনবার যাচিলে লয়। ন বুঝে, এত গুরা থাইতে আঁরাও গইত্তাম। আঁরারে শিখাই দিছে তো, অ ফুত, হনো এক্কান জিনিস এনে ফইলা বার দিলে ন লইস, দুই তিনবার দিলে লইস। তো আঁরারে যেত্তে ফইলা বার দে, তো আঁরা ইয়ান হই দিতাম, আম্মা হইয়ে দে তিনবার লইবার লাই। এইল্লা জাগার মইধ্যে মৌলবি উগ্গুয়া আকদ ফরাদ্দে দুলারে সামনে লই, তো আঁরার দেশর মইধ্যে খুব প্রচলন আছে দে কুপ্রথা আর ইবা। তিনবার ফুছার লইলে হয়, কিন্তু মৌলবি ইবার গালত চাপ ফরি যারগই। ও তুঁই কবুল গরিয়ো নে হঅ না, কবুল গরিয়ো নে হঅ না। আইচ্ছা, ইতে কি কবুল ন গরে দে, রাজি নাই দে না? ইতে ইয়ার আগে মোবাইলর মইধ্যে হতা তো হবি লাগিব। তা ন অইবো। তইলে মৌলবি ইবা আকদ ফরাদ্দে এডে। হদ্দে, ও অমুকর মাইয়াফুয়া, এত টিঁয়া মহরর বিনিময়ে তোঁয়ার হাছে আকদ এক্কান পেশ গইল্লাম, তুঁই কবুল গরিয়ো নে? ইতে হদ্দে, তিনবারত হইতে হইয়ে দে আঁরে। সুলাইমান ইবনে ইয়াসারে রুটি আদ্দান দিয়ে দে, ন লর। ইবা হদ্দে, হনো আদ্দান দেই ন লর নি, গুঁডা উগ্গুয়া দিয়ে, ইয়ো ন লর। আতিয়ান ন নেলার। হদ্দে, হনো রুটি ন লইয়েরে টিঁয়া টুঁয়া তোয়ার নি, জেফত আত গলাই দিয়েরে, টিঁয়া আছিল দে তো কিছু টিঁয়াও দিয়ে। ইয়ো আতিয়ান ন লারে। সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি, ইবা একটা হইতে একজন যুবক, আবার জলিলুল কদর মুহাদ্দিসও, আবার ইবা আল্লাহর ওলিও। ইবাত্তুন এক্কা গরি সন্দেহ লাগে। কিরে, ইবা যদি প্রকৃত ভিক্ষুক অয়, ভিক্ষুক অইলে ভিক্ষা দির দে, টিঁয়া দির, রুটি দির, ইন এক্কানও ন লর। ইবা কি চার আঁত্তু? ভিতরত্তু তাই ডাক মারের, ও ভিক্ষুক, তুঁই হন জাতর ভিক্ষা গরো, ঠার তো ন ফাইর। আঁই উগ্গুয়া মুসাফের মানুষ, মাঝ ফথর মইধ্যে ক্লান্তি লাগের দে এই জাগাত অবস্থান গইল্লাম। তুঁই আঁর তাম্বুর ভিতরে আত্তান ঢুকাই দিলা, তোঁয়ারে রুটি দিদ্দে তুঁই ন লর। টাকা দিলাম তাও ন লর, কি চঅর দে হঅ চাই। তহন বাইরত্তুন কোমল কণ্ঠে মিষ্টি সুরে একজন যুবতী মহিলার আওয়াজ, একজন যুবতী মহিলায় ডাক মারের, ও মুহাদ্দিস সুলাইমান ইবনে ইয়াসার, আঁই অনর হাছে ক্ষুধার্ত অবস্থা সইজ্য গরিত ন ফারি, হানা ফিনা ভিক্ষা চাইতে আইস্যি দে নয়, আর্থিক সংকটত ফরিয়েরে টিঁয়ার লাই আইস্যি দে নয়। আঁই অনর হাছে আইস্যি দে, আঁর মতো একজন যুবতী রূপসী সুন্দরী নারী একজন যুবকর হাছে যেই জিনিস্যান চায়, সেই যৌন চাহিদা পূরণ গরিবার লাই আইস্যি দে, নাউজুবিল্লাহ। পক্ষত্তুন গুনার প্রস্তাব। হারে? সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি। চঅ কি কঠিন মুসিবত। সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি মাইয়াফুয়া ইবার পক্ষত্তুন গুনার প্রস্তাব ইয়ান ফঅনর সাথে সাথে এন ভাবে হান্নাহাটি আরম্ভ গরি দিয়ে। অদ্দে উগ্গা মানুষর মা মারা গেলে, বাপ মারা গেলে, আত্মীয় স্বজন মারা গেলে, উস্তাদ মারা গেলে, যেভাবে মানুষ বড় আওয়াজে হান্নাহাটি গরে, সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি মাইয়াফুয়া ইবার পক্ষত্তুন জেনা ব্যভিচারর প্রস্তাব আইয়নর সাথে সাথে এমন ভাবে কান্নাকাটি গরের, এমন ভাবে হাঁদের, এক্কু হাঁইনতে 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 সুলাইমান ইবনে ইয়াসারত্তুন ঘুম আই গেইয়ই, ওই মাইয়াফুয়া ইবা লজ্জিত অইয়েরে স্থান ত্যাগ গরি পলায়ন গরি গিবা দে গেইয়ই। সুবহানাল্লাহ। ইবা আরো যে বিষয়টি হঅর দিবা দুনিয়াত মানুষ ন হনো হইবো। মাইনষে আঁরে চাইবল্লাই কলেজ ইস্কুল ছুটি দিবার আগ মুহূর্তে এডে গুরা ফারার ফুয়াছা বেগ্গুন ব্রিজর হান্দা হান্দা বই থাহে দে শুধু আঁরে এক্কা চাইবল্লাই। ইবা কি মানুষ? আঁই নিজে বুঝি আইয়েরে হইতে ফইয্যন্ত ইবা আঁরে এক্কা গরি হনো প্রকারর এলতেফাতই ন গরে। আঁরে এক্কা হনো প্রকারর আগ্রহ প্রকাশ ন গরে। ই মানুষ নে? মাইনষে আঁরে চিঠি ফাটাইতে ফাটাইতে গুরা একলাই অই গিয়ই, আঁই কিয়ার কেনর প্রস্তাবরে সাড়া ন দি। ইয়ে উজিয়ে আইয়েরে ইবার হাছে আঁই নিজে ধরা দি দো, ইবা হাঁইনতে হাঁইনতে মরি যাইবো। ফল আল্লাহ। এন হই মাইয়া ইবা গেইয়ই। সুলাইমান ইবনে ইয়াসার, ও মাতো না, ও ঘুমে ধরি গিয়ে। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, শুধু ঘুমে ধরি দে নয়, এক্কু ঘুমর মইধ্যে সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি স্বপ্নত দেহের দে আল্লাহর পয়গম্বর হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে। স্বপ্নর মইধ্যে ইব্রাহিম আলাইহিস সালাম আইয়েরে সুলাইমান ইবনে ইয়াসাররে হঅর দে, ও মুহাদ্দিস সুলাইমান ইবনে ইয়াসার, আজিয়া তুঁই এন এক্কান হাজ গরিয়েরে দেহাইয়ো, যেই হাজসান আজিয়াত্তুন অনেক বছর আগে আল্লাহর একজন পয়গম্বর হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম গরিগিল। সুবহানাল্লাহ। যে হাজসান আজিয়াত্তুন অনেক বছর আগে আল্লাহর একজন পয়গম্বর ইউসুফ আলাইহিস সালামে গরিগিল, এইল্লা এক্কান হাম আজিয়া তুঁই উম্মতে মুহাম্মদিয়ার উগ্গা মুহাদ্দিসে গরিয়ে দেহাইয়ো। সুবহানাল্লাহ। গুনাত্তুন বাঁইচতে চাইয়ে, ফাইরগে না? হল্লা কি গেল লারাত? ফাইরগে না? হঁত্তে ফারে দে? চাইলে। হঁত্তে? চাইলে ফারে। বন্দা, তুঁই গুনাত্তুন বাঁচিবল্লাই চেষ্টা গরো। যদি প্রকৃত অলি অইতে মনে হইলে, এক নম্বরর মইধ্যে গুনাত্তুন বাঁচো। গুনাগার হনোদিন অলি অইত ন ফারে। তুঁই চেষ্টা গরো। অনর চেষ্টা যিয়ানদি যাইয়েরে শেষ অইবো, খোদার কসম, বন্দায় যেত্তে নাকি গুনাত্তুন বাঁচিবল্লাই চেষ্টা গরিবো, যিয়ানদি বন্দার চেষ্টা সমাপ্তি ঘটিবো, মুহূর্তর ভিতর ইয়ত্তুনেই আল্লাহর রহমত শুরু অইবো। সুবহানাল্লাহ। ইয়ত্তুনেই আল্লাহর রহমত শুরু অইবো। কিন্তু বন্দার পক্ষত্তুন কি ফা যা ফরিবো? চেষ্টা ফা যা ফরিবো। তইলে অলি অইবল্লা এক নম্বরত আল্লাহর জাত ও সিফাতর এলম থাআ ফরিবো, দুই নম্বরত গুনাত্তুন বাঁচা ফরিবো, তিন নম্বর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতর উঅর এস্তেকামত থাআ ফরিবো। এস্তেকামত যিয়ান আছে, অটুট, অটলতা, বুড়ি মরক, ছালা ফাডক, আঁরার দেশত অইলে উগ্গা হতা নাই, বুড়ি মরক, ছালা ফাডক, যে হনো পরিস্থিতিত ইবা সুন্নার পরিপন্থী, নবীর আদর্শর পরিপন্থী হাজ গরিত ফাইত্তো ন। সুন্নতর উঅর অটল থাহন, ইয়ান অইয়্যে দে ফৌকাল কারামা। অলি অইবল্লা আঁরার দেশত মাইনষে মনে গরে, হদ্দে ইবার তো কেরামতি তেরামতি আছে না? অলি অইবল্লা কেরামতি ন লাগে। নবীর সুন্নতর উঅর যিবা অটুট থাকিত ফারে সর্ব অবস্থায়, ইবাই প্রকৃত অলি। সুবহানাল্লাহ। আল ইস্তিকামাতু ফাওকাল কারামা। ইস্তিকামত যিয়ান আছে, ইয়ান অইলদে কারামতর ঊর্ধ্বে। হ্যাঁ, অলিয়ায়ে কেরামত্তু যিন কারামত প্রকাশ ফায়, ইন হক। চাইয়ো আবার, অলি ন মানে, ফলি ন মানে, এন্তে হইয়েরে মাইনষরে মিছা হতা হইবে। আঁরা অলি ন মানি দে ন। আউলিয়ায়ে কেরামরে শ্রদ্ধা গরিবেন। আউলিয়ায়ে কেরামর নাম্মান লই শেষদি উগ্গা রহমতুল্লাহি আলাইহি, এইল্লা শব্দ হইবেন, ইজ্জতর শব্দ। আউলিয়ায়ে কেরামর জিয়ারত গরিবেন। আউলিয়ায়ে কেরামর জীবনী স্টাডি গরি, অধ্যয়ন গরি, ইতারা যেভাবে দুনিয়াত আল্লার হুকুম নবীর তরিকায় মানিয়েরে আল্লার অলি অইয়্যে, তুঁইও ইতারার এই আল্লার হুকুম নবীর তরিকায় মাননর আদর্শ ইয়ান ধারণ গরিবা। ইন গরে দে যারা অলি মানে তারা, ইন গরে যারা, 1 নম্বর হইলাম দে কি, আউলিয়ায়ে কেরামর নাম্মান ইজ্জতর সহিত লইবা। ইজ্জতর সহিত লন মানি নাম্মান হই শেষদি উগ্গা রহমতুল্লাহি আলাইহি শব্দ হইবা। এনে বড় পীর আব্দুল কাদের জিলানী হইয়ে ন হইয়ে, শেষদি উগ্গা কি হইবা? রহমতুল্লাহি আলাইহি। ইয়ান হইবা। ইয়ান ইদে ইজ্জত। 2 নম্বর, জিয়ারত গরিবা। 3 নম্বর, ইতারার নাম্মান উছিলা দিয়েরে আল্লার হাঁছে চাইলে, দোয়া গইল্লে আল্লাহ কবুল গরিবো। ছয়, আউলিয়ায়ে কেরামর নাম্মান উছিলা দিয়েরে আল্লার হাঁছে চাইবা। ইন অন্যান জিনিস বুইজ্জো ইয়া? ওয়া, অ চিনো না? তোয়া হাল তাল ফারাইবার লক্কান অ ন দিতো না। অ ইয়ানর মইধ্যে আঁডিবার সতি যেন সতর্কতার সহিত আঁডা ফরে, এডে যদি তুঁই এঙ্গই গরি দুঁইল্লে দুম গরি ফরি যাইবা গই। ইয়ো আউলিয়ায়ে কেরামর উছিলা দিয়েরে আল্লাত্তুন চঅন, আবার ডাইরেক্ট আউলিয়ায়ে কেরামত্তুন চঅন। এই জাগা ইয়ানর মইধ্যে অধিকাংশ মানুষ মুশরিক অই যায়গই। অধিকাংশ মানুষ পৃথিবীর নিকৃষ্টতম পাপ শিরিকত লিপ্ত অই যায়গই। এতল্লা আঁরা শিরিকর বিরুদ্ধে সোচ্চার, শিরিকর পক্ষ নয়, আবার আউলিয়ায়ে কেরামর বিপক্ষ নয়। আঁরা হইদ্দে আউলিয়ায়ে কেরাম, আল্লার অলি অল যারা আছে, ফুরা জিন্দেগি ভর ইতারা যেভাবে আল্লার হাঁছে চাইয়্যে, অনো আঁইও আল্লার হাঁছে চাইয়্যুম, তবে আঁই ডাইরেক্ট অলিত্তুন ন চাইয়্যুম, বরং অলির নাম্মান উছিলা দিয়েরে আল্লার হাঁছে চাইয়্যুম। এডে হনো হইজ্জা ফসাদ আছে নি? সাধারণ এক্কান বিষয়। তইলে আউলিয়ায়ে কেরামর নাম্মান উছিলা দিয়েরে দোয়া গরিয়ুম হার হাঁছে? আল্লার হাঁছে। আবার আউলিয়ায়ে কেরামর জিয়ারত গরিয়ুম, আউলিয়ায়ে কেরামর জীবনী স্টাডি গরি, অধ্যয়ন গরি, তারা যেভাবে দুনিয়ার মইধ্যে আল্লার হুকুম নবীর তরিকায় মাইন্যে, আঁরাও এভাবে মানিবল্লাই চেষ্টা গরিয়ুম। এই চাইর হাজ গরে যারা, অলি মানে তারা। এই চাইর হাজ গরে যারা, অলি মানে তারা। আর যারা ইন এক্কানও ন গরে, ইয়ার ফররগান আঁই ন হই। বুইজ্জো বাবা? এতল্লাই অলি যিবা আছে, ইবাত্তুন সুন্নতর উঅরে ইস্তেকামত। অর্থাৎ ফাআর এক জাগাত্তুন আরেক জাগাত লড়িত ফারিবো দে, আঁই সুন্নতর বাদ দি কদম ন মারিবো। এইল্লা মজবুত অটল থাআ ফরিবো। এইল্লা প্রস্তুত থাআ ফরিবো। তই আঁই সফল, তই আঁই আল্লার অলি। অনে চঅন না। নবীর আদর্শ। দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা যিবা হুজ্জাতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহ। পুলিশে গ্রেফতারি পরোয়ানা জারি গইজ্জে। ও বাংলাদেশের স্বাধীনতার মহান যারা রক্ষা গরইন্যা দাবি গরর, আগে স্বাধীনতার ইতিহাস ফুনো। এই দেশ স্বাধীন অইবার ফিছনে দেশ ইয়ান অতক্ষণ পর্যন্ত স্বাধীন ন অইতো, যতক্ষণ পাকিস্তান ন অইতো, পাকিস্তান ততক্ষণ পর্যন্ত স্বাধীন ন অইতো, যদি হিন্দুস্তান স্বাধীন ন অইতো। হিন্দুস্তান এবং ভারতবর্ষত্তুন সেই 200 বছরর শোষণর শাসক ইংরেজ, ব্রিটিশ, তারার বিরুদ্ধে মাঠে ময়দানত সবচেয়ে অগ্রগামী ভূমিকা রাইক্যে দে ওলামায়ে দেওবন্দ, শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দি, হুজ্জাতুল ইসলাম কাসিম নানুতবী, শাইখুল ইসলাম হুসাইন আহমদ মদনী, হাফেজ জামে শহীদ মাওলানা শিব্বির আহমদ উসমানী, এভাবে আঁরার আকাবের অলে সেই ব্রিটিশর বিরুদ্ধে যদি সংগ্রাম ন গইত্তো, হিন্দুস্তান ন অইতো, হিন্দুস্তান ন অইলে পাকিস্তান ন অইতো, পাকিস্তান ন অইলে বাংলাদেশ ন অইতো। সুতরাং বাংলাদেশ স্বাধীনতার সঠিক ইতিহাস যদি হনিকায় লিপিবদ্ধ গরে, সেই ইতিহাসত উলামায়ে দেওবন্দর নাম একেবারে প্রথম সারিত থাআ ফরিবো, তই ইতিহাস অইবো দে। আর নইলে ইন অইবো দে বংশং। ইনর হনো ভ্যালু ন থাইবো। দাদারে স্বীকার গরা ফরিবো। তই বাফ, তই ফোয়া। তুই দাদারে তো স্বীকার ন গরিয়েরে, বাফ অদ্দে ফোয়ার পরিচয় কেনে দিবি? কাসেম নানুতবি রহমতুল্লাহি আলাইহি ইংরেজর বিরুদ্ধে জিহাদ গরেদ্দে, গেরেফতারি ফরোয়ানা জারি, ফুলিশর গাড়ি দুঁরের তোয়াদ্দে। ইবা আত্মগোফন গরি ফেলাইয়ে, এক জাগাত ঢুকিয়েরে লুকি থাইক্কে। নিজরে লুকাই রাইক্কে দে। হ্যাঁ, লুকি থাইতে থাইতে 3 দিন থাইয়েরে ইবা আবার আগে নেলি গিয়ে। এহন কিন্তু ফুলিশ আঁডের, ইবা আঁডের। শাহেরিদ অলে হদ্দে, হুজুর, যেভাবে ফুলিশ অলে উশিল বাজাই বাজাই গাড়িত গরি গরি অনরে তোয়ার, ফাইলে মত্তর গেরেফতার গরি ফেলাইবো। অনে আত্মগোফনত আছিলেন, আরো কিছুদিন থাহিতেন, ভালা ন অইতো না, আইজো তো ফুলিশর ফাহারা ন হমে। কাসেম নানুতবি রহমতুল্লাহি আলাইহি কি হর? হদ্দে ভাই, আঁই আত্মগোফনত গেইলাম ঠিক আছে, 3 দিনত্তুন বেশি আত্মগোফনে থাহন ইয়ান আমার নবীর সুন্নতের পরিপন্থী। আঁই প্রয়োজনে গেরেফতার অইয়ুম, জিয়লত যাইয়ুম, নবীর সুন্নতর বাইরে কদম বাড়ানোর সুযোগ নাই। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ এতাল্লাই অলি হয় দে হারে, যে হনো পরিস্থিতিত যিবা সুন্নতর পরিপন্থী হাজ ন গরে, সুন্নতর উঅর অটল থাহে, দুনিয়ায় যিয়ান হইবো হোক, সমাজে যিয়ান হইবো হোক, আধুনিকতায় যিয়ান হইবো হোক, স্টাইলে যিয়ান হইবো হোক, স্মার্টে যিয়ান হইবো হোক, ইনর ধার ন ধারে, আঁই নবীর রসুল, আল্লার নবীর সুন্নতে কি হর, ইয়ান হরুর মাইন্যম, এইল্লা এক্কান মন মানসিকতা, এইল্লা ইয়ানর উঅর যিবা অটল থাইবো, ইবা অইয়্যে দে আল্লার অলি। সুবহানাল্লাহ হইবো। জিরি মাদ্রাসার নাম হুইন্নন না? 3 দিন অইলে ফটিয়ার ফরফর জিরি মাদ্রাসা। জিরি মাদ্রাসা প্রতিষ্ঠা অইয়্যে দে 1910 ইংরেজি। 1910 ইংরেজি। 116 বছরর আগে। 1910 ইংরেজি। এই মাদ্রাসা ইয়ানর যিবা প্রতিষ্ঠাতা মাওলানা আহমদ হাসান রহমতুল্লাহ আলাইহি। বলে এক সময় সফরত যাদ্দে এক জাগাত ভুক লাইগ্যে দে, ভাত হাইবাল্লাই অটলত ঢুইক্যে। হডে? Hotel, hotel. Restaurant হয় দে রে, যিয়ান হইবা হঅ না। হোটেলত, ভাতর হোটেলত ঢুইক্যে, ভাত হাইবাল্লাই। এহন ইবা তো অলি। ন মাতর। জিরি মাদ্রাসার প্রতিষ্ঠাতা ইবা অলি। অলি হারে হয়? দুনিয়ায় কি হর ন হর ইক্কা ন চাই, সুন্নত মাইনতে চাই। অলি ইবা নয় নে? এনে ইবা এডে বলে হোটেলত যাইয়েরে গিয়ারে হঅদ্দে, বয় ফোয়া যিবা আছে, এডে হাজ গরেদ্দে, ইক্কা। আঁই দুয়া ভাত হাইয়ুম, তবে আঁই চিয়ার টেবিলত ন হাইয়ুম, চাইয়ো ইয়া। ইক্কা সাধারণ বিষয়। চিয়ার টেবিলত ভাত হঅন হনো গুনা দো নয়, হারাম দো নয়। হাইলে চিয়ার টেবিলত ভাত হাইলে হনো গুনা অইবো দো নয়, হারাম হাম গরি দে নয়। তো হদ্দে কিয়া চিয়ার টেবিলত ন হঅর কা? হদ্দে জিন্দেগিত রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে চিয়ার টেবিলত ন হাই, এতল্লাই ন হাই। সয়া। তো হদ্দে এডে আঁরে নিচে বইয়েরে ভাত দিত ফারিবা না দুয়া? আঁই টিঁয়া দো দে দি। আঁর নিচে বইয়েরে, আঁর হাঁদর মইধ্যে এক্কান আজি নোয়াল আছে দে, ইয়ানরে দস্তরখানা বানাইয়েরে দুয়া ভাত হাইয়্যে, দিবা না? হদ্দে সদরত্তু ফুছার লই যা ফরিবো। ইতে সদররে গেইয়্যে। যাইয়েরে হদ্দে, ও আরে মানুষ উগ্গা দেইতে ফঅল মিক্কা ওয়া। ইবা বলে ফঅল। দেইখ্যো নি? হদ্দে ইবা বলে চিয়ার টেবিলত ন হাইবো, নিচে বই হাইবো, টিঁয়াও বলে অদে দিবো। তুই ইবারে ভাত দিয়ুম না? সদর হদ্দে ওডা চিয়ার টেবিলত ন বইলে জাগা এক্কান হালি থাইলে কাস্টমার আর উগ্গা বেশ বই ন ফারন না। কিন্তু কুনত গরি দিলে দেখে। জিরি মাদ্রাসার প্রতিষ্ঠাতা মুজাহিদে আজম হযরত মাওলানা আহমদ হাসান রহমতুল্লাহি আলাইহি। যিবা ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহির উস্তাদ ও মুরব্বি। ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি হানা হাইয়ে দে জিরির আহমদ হাসান সাব রহমতুল্লাহি আলাইহির বাড়িত থাইয়েরে। ঘর ইয়ানর হানা যেতুক্কুন হাইয়ে বেগ্গুন বড় আলেম। সুবহানাল্লাহ। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি একই ঘরর হানা হাইয়ে, মুফতি নুরুল হক সাব রহমতুল্লাহি আলাইহি, যিবা বর্তমান কারি নুরুল্লাহ সাব হুজুরর আব্বা, ইবা হানা হাইয়ে দে ঘর ইয়ানত। জিরির সাবেক মুহতামিম মরহুম মাওলানা শাহ তৈয়ব সাব রহমতুল্লাহি আলাইহি একই বাড়ির হানা হাইয়ে। এইল্লা হানা হাইয়ে দে একজন এহনো বাকি আছে। ইবা অইয়ে দে জামিয়া ইসলামিয়া ফটিয়ার বর্তমান শাইখুল হাদিস, সদরে মুহতামিম, বর্তমান জামিয়া ইসলামিয়া ফটিয়ার প্রধান মুফতি, উস্তাজুল আসাতিজা, উস্তাজুল মুহাদ্দিসিন, ফকিহুদ্দিন, হাফেজ মুফতি আহমদুল্লাহ সাব, বারাকাল্লাহু ফি হায়াতিহি। ইবা জগৎ বিখ্যাত আলেম অইয়ে দে মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাইহির সরাসরি রুহানি তাওয়াজ্জু ফাইয়েরে। সুবহানাল্লাহ। ইবা নাতি। ইবা যেতবার বলে জিরির আহমদ হাসান সাব রহমতুল্লাহ আত তুইলতো, এতবার আল্লাহর হাঁছে হইতো দে, আল্লাহ, আঁর নাতি আহমদুল্লাহরে বড় আলেম বানাই। আল্লাহ যেন হইয়ে, এন কবুল গরি দে, মুফতি আহমদুল্লাহর মতো মুহাদ্দিস বাংলার জমিনর মধ্যে দ্বিতীয় আর নাই। এত বড় মুহাদ্দিস। এক ওয়াসেতায়, ডাইরেক্ট হাকিমুল উম্মত আশরাফ আলী থানবীর খলিফা। এক ওয়াসেতা মাঝখানে। এক ওয়াসেতায় ইবা শাইখুল হিন্দ মাহমুদ হাসান দেওবন্দির ছাত্র। শুধু মাঝখানে ওয়াসেতা। ইবা মজমাউল বাহরাইন। জিরির আহমদ হাসান সাব রহমতুল্লাহি আলাইহি চার দোয়ানর ভিতরে নিচে বইয়েরে আজি রুমাল ইয়ান দিয়েরে দস্তরখানা বানাই, এডে বই বইয়েরে ভাত হার। হাদ্দে এন দৃশ্য, এন ভাবে ভাত হাদ্দে, দেহার মুখত লাগেদ্দে উগ্গুয়া গোলামে হানা হার। আদব ইয়ান, অ বান্দা, ভাত হদ্দে তুঁই এক্কা গরি চিন্তা গরি চঅ না। চইল হডে আছিল, ধান খেতি হনে গরিগি, বেইয়ুন হনে রুইয়ে, মরিচ হডে ফাইলা, তেল হডে ফাইলা, আলু হডে ফাইলা, বর ফাতা হডে ফাইলা, এদিগ্গিন বেগ্গিন মুহূর্তর ভিতর তুঁয়ার গরাসত আনি দিয়ে দে। এক গরাস ভাতর ভিতর যেদিগ্গিন উপাদান আছে, ইন বেগ্গিন হনো এক জাগাত অইয়ে দে নয়, এক এক দেশত, এক এক জেলার মধ্যে অইয়ে দে জিনিস ইন বেগ্গিন আল্লাহ পাকে কুদরতি ভাবে অনর হাতর মুঠোর ভিতর আনি দিয়ে দে, ইয়ান আল্লাহ প্রদত্ত বড় নিয়ামত নয় নে? এই নিয়ামত্তিন হাইবার সতি একবার বিসমিল্লাহ কেনে ন হইলা? এই নিয়ামত্তিন হাইবার সতি এন গরি বোয়া ন ফরিব নে? দেহার মুখত লাগা ফরিব দে একজন গোলামে হানা হার। জিরির আহমদ হাসান সাব হানা হার দইল্লা গোলামে হার ফান। ডাহা দি হলো চেয়ার টেবিলত বই বইয়েরে মানুষ দুয়া জেন্টলম্যান ভদ্রলোক, উনে সিগারেট হাদ্দে দেনা আতে, চা হাদ্দে বাঁ আতে। সিগারেট হন আতত? দেনা আতত, চা বাঁ আতত। ইবা যেত্তে সুন্নত তরিকা হানা হার, প্লেট ফরিষ্কার গরি হার। আবার আড্ডি সুঁই হার, ওঁল এক্কা ছাড়িয়েরে হার, ইন বেগ্গিন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত। হ্যাঁ, দেইতে লাগে দে জমানাত হইবে দে, জিন্দেগি না, নাদান, রাক্ষস। এইল্লা লাগে রে। কিন্তু ইন বেগ্গিন রসুলর সুন্নত। ইন বেগ্গিন ফালন গরেদ্দে হন জাগাত? হোটেলর ভিতর দুনিয়ার মানুষ বেগ্গুন চেয়ার টেবিলত বই বই, কিয়ে বাঁ আতে হার, কিয়ে দেনা আতে মোবাইল গরের, কিয়ে বাঁ আতে হার, কিয়ে থিয়াই হার, কিয়ে আঁডি আঁডি হার। এইল্লা এক্কান পরিস্থিতিত জিরি মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাইহি নিচে বইয়েরে হানা হার। আরো সুন্নত তরিকায় হাদ্দে, ওই বাঁ আতে চা হার, দেনা আতে বিড়ি হইলেও হ, সিগারেট হইলেও হ, হাদ্দে, উনে বলে জিরির আহমদ হাসান সাবরে ঠেসারাইয়েরে হদ্দে, ও, তোঁয়ারার দেশত কুত্তায় কি হায়? তার মানে, এন গরি কি হর, এন হদ্দে, ঠেসারাইয়ে। আর ইবা তো মুজাহিদে আজম। ইবা জমিদারর ফুয়া জমিদার। ইবা জুব্বা গাত দিয়ে তো মাথাত টুপি দিয়ে বুলি ভিক্ষুক মনে ন গরিবো। ইবা কিয়ারে ভয় ন গরে আল্লাহ ছাড়া। মৌলানা আহমদ হাসান সাব রহমতুল্লাহি আলাইহি, যেঁত্তে ওই ভদ্রলোকুনে অনরার দেশর কুত্তায় কি হাই ফুছার লইয়ে, এন উগ্গুয়া জোয়াব দিয়ে দে, জুতা দিয়েরে আর বাড়ি দিয়া ন ফারে ফান অই গিয়ই। মৌলানা আহমদ হাসান সাবে হঅদ্দে, আঁরার দেশর কুত্তা অলে ডেন আতে সিগারেট হাই, বাঁ আতে চা হাই। ইমামুল আতকিয়া আহমদ হাসান শাহ, ইমামুল আতকিয়া আহমদ হাসান শাহ, وجودش در جهان پیغام رحمت، حیات پاکشان نقش هدایت، بگویی گلشن قرآن و سنت. মুসলমান ভাই বন্ধু মুরব্বি অল, শুধু এক হতান বুঝাইতাম চাইলাম দিয়া, যারা প্রকৃত আল্লাহর ওলি, পরিস্থিতি যেইল্লা হোক না কেন, পরিস্থিতি যে অবস্থাত হই যেইরে দাঁড়ক না কেন, ইতারা সর্ব অবস্থায় যে হনো হাম গরিবার সতি আল্লাহর পয়গম্বরর আদর্শরে ধারণ গরে, আল্লাহর পয়গম্বরর সুন্নতর বাইরে কদম ন মারে। আঁরার যেতুগ্গুন মুরব্বি অল আছিল হনকিয়ায় নবীর আদর্শ এবং সুন্নতর বাইরে কদম ন মারে, নবীর আদর্শর সামনে তামাম পৃথিবীরে বৃদ্ধাঙ্গুলি প্রদর্শন গরি গিয়ে, কিন্তু সুন্নতর বাইরে যাইয়েরে কদম ন মারে। প্রকৃত ওলি অইবল্লাই আল্লাহর জাত ও সিফাতর এলম যেন লাগিব, গুনাত্তুন যেন বাঁচা ফরিবো, 3 নম্বরত নবীর সুন্নতর উঅর অটল থাহা ফরিবো। হবা নাই? 4 নম্বর, মানুষর নফসর যত খাহেশাত আছে, খাহেশাতে নফসানি, খাহেশাতে নফসানি যত আছে, ইন বেগ্গিন ত্যাগ গরা ফরিবো। অলি হয় দে উন মন মতো ন চলে, উন চলে দে একমাত্র হার হুকুমে? ইতারা হুকুম মানে দে হার? আবার হুকুম ইন নিজস্ব পদ্ধতি, মনগড়া পদ্ধতিয়ে মানে দে নয়। ইতারা হুকুম পালন গরিবো আল্লাহর, তরিকা গ্রহণ গরিবো নবীর। হুকুম হার? তরিকা? তা আঁরাও তো ইয়ান হইদ্দে। আঁই কি অনরে এন হই না? ও নবীর তরিকা ন মাইন্যো, মুফতি আজিজুল হকর তরিকা মানে হই না? এন হইলে আঁরাও তো বেলগি, হনো অসুবিধা নাই। বরং আঁরার সমস্ত আকাবির মুরব্বি অল বেগ্গুন নবীর তরিকার উঅর অটল আছিল দে, আঁরা ইতারার হতা অনরারে ফুনাইদ্দে, ইন ফুনিয়েরে অনরাত্তু যেন এন ন অইয়ে, হদি সাহাবায়ে কেরাম অলে ফাইরগে দে, আঁরা ফাইরগেম না? না, সাহাবায়ে কেরাম নয় ইতারা, ইতারা তাবেয়ী নয়, তবে তাবেয়ীন নয়, ইতারা আইম্মায়ে মুজতাহিদিন অল তো নয়, একেবারে শেষ অবস্থাত আইয়েরে এই সমস্ত মানুষ উন যদি ইতারার জীবনিয়ান সুন্নত দিয়েরে সাজাইয়েরে, ইতারা যদি সুন্নতর উঅর চলিত ফাইরগে দে অয়, আঁই উগ্গা অনে চেষ্টা গইল্লে আঁইও ফাইজ্জুম। এতলা মন মতো চলিত ফাইত্তো ন। যারা প্রকৃত আল্লাহর ওলি, ইতারা মন মতো চলিত ফাইত্তো নয়। মন মতো চলে দে উন আল্লাহর ওলি নয়, আল্লাহর ওলি অলে নিজর মন মতো ন চলে। আল্লাহর ওলি অলে নিজর মন মতো ন চলে। এতল্লা ওলি অইলে, যারা আল্লাহর ওলি বইনতো চার, ইতারাত্তু এই সমস্ত জিনিস ইন থাহা ফরিবো, ইন যাচাই গরিবান। আন্দিলে অনে ধুকা হাই যাইবান। ধুকা হাই যাইবান কি? আঁরা অলির বিরুদ্ধে ন, খুদার কসম, আঁরা অলিয়ায়ে কেরামর বিরুদ্ধে ন। আঁরা তো অলিয়ায়ে কেরামর ব্যাপারে বারবার মানুষরে হইদ্দে, ও আল্লাহর অলির নাম্মান ইজ্জতর সহিত লইবা। ইতারার নাম্মান মুহাব্বত সহিত লইবা। শেষদি উগ্গা রহমতুল্লাহি আলাইহি হইবা। শুরুদি উগ্গা হজরত হইবা। ইন অইলদে আজমত, ইন অইলদে মুহাব্বত। ইতারার কবর জিয়ারত গরাইবা। ইতারার নাম্মান উছিলা দি আল্লাহর হাঁছে দোয়া গরিবা। ইতারা যেভাবে নাকি আল্লাহর হাঁছে চাই চাই রসুলর তরিকা, আল্লাহর হুকুম ইতারা মাইন্যে, ইনও অনে স্টাডি গরি গরি হজনর ঘরর মইধ্যে হউয়া অলিয়ায়ে কেরামর জীবনী, হউয়া নবীর জীবনী হজনর ঘরর মইধ্যে আছে? ইন এক্কানর ফিছনে আঁরা নাই, শুধু আছি দে হইজ্জাত। ইতে মানে, ইতে ন মানে, ইতে মানে, ইতে ন মানে, আঁত্তু কেই হওয়া ফরে। আঁই মানিলে অত্তর। এভাবে গরিয়েরে বেগ্গুনে অলিয়ায়ে কেরামর আজমত, মুহাব্বত, ইন বেগ্গিন যদি অন্তরর মইধ্যে আইয়ে দে অয়, তইলে আল্লায় আঁরও অলি হিসাবে কবুল গরিবো। ইনশাআল্লাহ। যদি অলি অই যাই গইত্তে ফারি, তইলে এতে কি অইবো? হদ্দে لا خوف عليهم। সামনে যদ্দে এডে ডর ন লাইবো আর। ইয়ান তো ডর লার। অলি ন দে। ইয়ে যারা আল্লাহর অলি অল আছে, ইতারা মৃত্যু যত হাঁছা আইয়ে তত হাঁসে দে। মৃত্যু যত হাঁছা আইয়ে। পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি যেত্তে এন্তেকাল অইবো, এন্তেকালর আগে, এন্তেকাল অইয়্যে দে রমজান মাসত শুক্কুরবারিয়া দিনত। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই এন্তেকালর আগে অইতে বলে এগজা শুধু মুখত মইধ্যে জফেদ্দে, কিভাবে আল্লাহর সাক্ষাৎ গরিবো। خرم آن روز کزین منزل ویران بروم، خرم آن روز کزین منزل ویران بروم، راحت جان طلبم وز پی جانان بروم، راحت جان طلبم وز پی جانان بروم। ইতারা প্রকৃত অলি দে, এন্তেকালর আগে অইতে প্রস্তুতি গ্রহণ গরেদ্দে আল্লাহর কিভাবে সাক্ষাৎ গরিবো। দেইক্কো নি? কিয়ল্লা ইতারাত্তুন যাইবো দে জাগা ইয়ানত হনো ডর নাই। আবার এডে দুনিয়াত রাহি যাদ্দে লইয়েরে হনো টেনশনও নাই। এই অলিয়ায়ে কেরামর পরিচিতি দিয়ে। আরেক্কান, الذين آمنوا وكانوا يتقون, ইমানদার যুন গুনাহ ন গরে, উনও বেগ্গুন আল্লাহর দোস্ত, আল্লাহর অলি। আল্লাহ আঁরা বেগ্গুনরে আল্লাহর অলি বনিয়েরে দুনিয়াত্তুন যাইবার তৌফিক দান গরুক। বেগ্গুনে হঅন আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.